여러분. 모르겠다 진짜. 지금 저는 여기 까이에데 엠바카도레스라는 곳에 있어요. 그리고 여기 아래 쪽이 라바피에스라는 쪽인데, 그 사이에 오면서 그 공원이 있어가지고 거기서 좀 쉬면서 그 집 좀 알아보려고 그렇게 지나가고 있었는데, 어떤 조금 이거 뭐죠, 마리화나 이렇게 피면서 뭐 막 말을 걸더니 저한테 어깨 동무를 막 하더라고요 얘가. 그래서 그냥 술 취하는 것보다 하고, 먼저 마약에 취한 애였으니까 그런 것보다 하고 그냥 받아주고 가 이 자식아 이런 식으로 이렇게 했는데, 와, 제가 정신 없는 사이에 어쨌든 그늘 찾아서 앉아가지고 이제 연락이 왔던 것들 이렇게 살펴보다가 내 핸드폰 번호 알려주려고 제 유심칩을 꺼내려고 이렇게 주머니를 봤는데 주머니가 텅텅 비어있는 거예요. 진짜 미쳐. 와, 스페인 한두 번 와본 것도 아닌데 진짜 거기에 제 국제학생증 카드 하나, 비바 플러스, 오늘 받은 아보노 카드도 들어있었고, 또 미쳐버리겠네요 진짜. 현금은 뭐 몇백 유로는 뭐 그냥 그렇다 치는데, 카드가 지금 또 정지를 안 하면 안 되는 상태잖아요. 그게 다 긁으면 긁는 대로 나오니까. 그래서 일단 집에 어머니한테 연락을 해놨고, 너무 미치게 마음 찢어지게 아프지만 그래도 이 심정을 남겨놓으려고 잠깐 이렇게 영상 찍습니다. 오늘 이따가 저녁에 집 알아보러 가야 되는데 완전히 지금 기분 잡쳤고, 집이라도 제발 좋았으면 좋겠습니다 진짜. 아무튼 집 많이 들고 다니면 진짜 안 되고, 여기 스페인에서는 어쨌든 쟤네들도 프로죠. 프로 완전 직업 저기 터리범들이기 때문에 조금만 방심하면 이렇게 된다는 거 여러분도 좀 느끼셨으면 좋겠고, 저도 처음 당해보는 거예요. 애초에 주머니에 카드나 이렇게 돈을 넣고 다니는 습관이 없어야 되는데, 이제 색 같은 걸 메고 그 안에 안전하게 보관하고, 항상 핸드폰도 그렇게 보관하고 했어야 되는데, 진짜 부주의함, 잠깐의 부주의함이, 아무리 둘러봐도 여기서는 그 녀석 찾을 수가 없어요. 자취도 바로 주변에 있었던 그 사람들한테 찾아가서 물어봤어요. Habéis visto ese tío que me ha robado? 이렇게 물어봤는데, te ha robado 하면서 막 놀라더니 그냥 같이 네, 그냥 같이 그냥 나쁜 새끼 이렇게만 말해주고 뭐 해줄 수 있는 게 없는 거예요, 그 친구들도. 그래서 저쪽으로 갔는지 이쪽으로 갔는지 모르겠다고, 미안하다고 그냥 이렇게만 주변 사람들이 말하니까 그렇습니다. 이게 일단은 제가 한국에 연락할 수 있는 방법이 없어가지고 그 카드들을 빨리 정지할 수 있는 방법을 찾아보겠습니다.